33，眠床。 一頂眠床。 34，目鏡。目鏡無拿好，疊到逼逼。35，門口。門口尖等當多人，係在該排麼个？36，鬧鐘。鬧鐘緊響當吵，驚摎佢撳忒。37，日仔。 入新屋愛看日仔，佢个頭路做已大，日仔過到已無閒。日仔賰無幾多，你須愛遽遽準備。熱天日仔較長，6點還光光。 38，日誌。壁頂个日誌愛逐日查。39，月曆。 阿姨會在月曆頂記事情。 40，艾粄。客家人在清明會打艾粄。41， 牛奶。去店仔買一罐牛奶轉來，佢食毋慣麵包傍牛奶。 42，泡茶。仰恁悠閒，落來泡茶啊？43，膨凳。一組膨凳。44，膨紗衫。一領膨紗衫。45，切。這當軟，切毋斷，切做五垤，大家分分啊。46， 三餐。頭擺割禾師傅愛一日三餐兩點心。 47，三調仔，三架仔，三芎仔。一組三調仔。48，洗衫機。洗衫機壞忒，